หลังจากเฮาสานติบข้าวมา บัดนี้เฮาก็สิมาสานฝาตู้ เฮ็ดฝาตู้ ฝาตู้กับติบข้าวเป็นลายตาแหลวเด้อพี่น้อง แบบสอด วิธีก่อก็คือ เส้นนี้ต้องทับเส้นนี้ คันบ่ซั้นมันสิบ่ถืก จึ๊บ เวลาเฮาวางแบบนี้แล้วเฮาก็มาขัด ขัดแล้วเส้นนี้มันต้องอยู่เทิง แต่ว่าตอนเฮาวางตอกนี่เฮาต้องให้ส้นนี้อยู่ทางลุ่ม คันบ่ซั้นมันสิสอดบ่ถืก นี่ ลักษณะนี้ มันสิข้ามเส้นนี้ แล้วก็สิมาลอดเส้นนี้ บัดเวลาเฮามาสานบัดนี้ เส้นนี้ต้องข้ามเส้นนี้ เวลาเฮามาสานปึ๊บ เฮามาใส่เส้นคู่มันปึ๊บ เข้ามานี่ ปึ๊บ เฮาจับขัดขึ้นปึ๊บ นี่มันสิอยู่เทิงๆ คันมันอยู่เทิงๆ นี่ถืก แต่ว่าคันเฮาขัดแล้วตัวส้นนี้อยู่ลอดเส้นนี้มันสิบ่ถืก ต้องเข้าใจเด้อพี่น้อง รายละเอียดเล็กๆ น้อยๆ คันเส้นนี้อยู่ทางลุ่ม เฮาต้องได้สอดไปแต่ทางนี้ ทางซ้าย คันเฮาสอดทางขวาเวียนมาทางซ้ายนี่ เส้นนี้ต้องอยู่ทางเทิง เพราะว่าเฮาเอาตัวนี้เป็นแบบ เวลาเฮาเฮ็ดจั่งซี้ไว้แล้วก็ เวลาเฮาสอด เฮาก็สอดปึ๊บ สอดมาเฮียงเส้นนี้ให้ นี่ส้นทางนี้อยู่เทิง เอ้า ลมพัด ลมพัดเนี่ยตอกปิว สิส่งลมเถอะบุ นี่ลักษณะสอด เฮาก็สอดแบบนี้ อันนี้ก็หมุน แล้วก็สอดเส้นนี้ สอดให้ได้หกเส้นคือกัน แล้วก็วนมาสอดเส้นนี้ คันเฮาบ่หมุน เฮาก็สอดไปเลย จึ๊บ ให้เอาเส้นนี้เป็นหลัก เส้นทางนอกเป็นหลัก เพราะว่าเฮาสอดทางในนี่ สอดให้สอดทับกันตลอดนี่ ให้อยู่ทางเทิงตลอด บ่ให้สอดลอดเส้นนี้เด้ บ่ให้สอดลอดเส้นนี้ ต้องสอดข้ามเส้นนี้ นี่คือตาแหลวห่อนะ หนึ่ง สอง สาม สี่ ห้า ยังอีกเส้นหนึ่ง อีกเส้นที่หก ปึ๊บ นี่ ครบหกเส้น ครบหกเส้น เฮาก็ลองกดลงลองเบิ่ง เฮากดลงแบบนี้ปุ๊บ มันสิเป็นสามเหลี่ยมอยู่นี่ มันสิเป็นสามเหลี่ยม สามเหลี่ยม สามเหลี่ยม สามเหลี่ยมจนรอบ หกเหลี่ยม สามเหลี่ยมหกอัน บัดนี้เฮามาเริ่มขัด บัดนี้เฮาก็เอามือกดตัวนี้ไว้ แล้วเฮาก็มาเงื้องตัวนี้ขึ้น เงื้องสองตัวนี้ขึ้นเลย แล้วก็ดึงเอาตัวนี้ขึ้นมา วางตัวนี้ลง เส้นนี้เอาข้ามคือเก่า ปั๊บ นี่ วน เฮาสิวนไปทางซ้ายทางขวาได้เบิดคือกัน นี่สองเส้นนี้ยกขึ้นมา ปั๊บ แล้วเฮาก็มาดึงเส้นนี้ขึ้น แล้วก็วางเส้นนี้ลง วางเส้นนี้ลง แล้วก็เอาเส้นนี้ลง แล้วจั่งค่อยมาวางเส้นนี้ทับ ประมาณนี้ นี่คือกัน ปั๊บ ยกขึ้นมา วางเส้นนี้ลง แล้วก็มาวางเส้นนี้ลง อันนี้แบบสอด ปึ๊บ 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 นี่ เราจะพยายามเฮ็ดส้มตอกให้มันเสมอ ให้มันคากัน ตอกยาวมันก็ถึงอยู่ดอก ตอกยาวบ่อันนั้นดอก บ่มีปัญหา ตอกมันยาวอยู่ เพราะว่ากล่องข้าวบ่ใหญ่ นี่ มันสิเหลือพ้นอยู่ กล่องข้าว เวลาเราขัดแล้วมันก็สิประมาณนี้ เป็นประมาณนี้ นี่เราก็ปิ้น ปิ้นทางนี้ขึ้นมา มันก็สิเป็นคือกันนี่เด้ ชิบ ชิบ ตาแหลวห่อ นอนตะแคงปิ้นไป ปิ้นไปปิ้นมาอยู่นี่แหละ เก็บ นี่ก็เส้นนี้ วนรอบไปคือกัน ขัดจนกว่ามันสิเบิดตัวขัด จึ๊บ ตราบใดมันยังมีตัวขัดอยู่ก็ เฮาก็ขัดไปเรื่อยๆ จึ๊บ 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 นี่ ขัดแล้วเรามันก็ออกมาแบบนี้ นี่จุดกึ่งกลางก็คือดาว จุดกึ่งกลางมันจะเป็นดาวหกแฉก หนึ่ง สอง สาม สี่ ห้า หก เป็นรูปดาว วันนี้วิธีจัดบัดนี้ คันเฮาจัดบ่เป็นมันสิบ่เข้าเด้อพี่น้อง คันเฮาจัดบ่เป็นมันสิบ่เข้า วิธีจัดก็คือ ให้จุดกึ่งกลางอยู่เกิ่งกลางดาว เฮาก็จัดเข้าไป ทิบ ทิบ นี่ ให้มันเข้า จัดตรงข้าม เส้นตรงข้ามเข้าหากัน จัดเส้นนี้กับเส้นนี้เข้าหากัน แล้วก็เส้นนี้ก็จัดคือกัน จัดตรงข้ามเข้าหากัน เส้นตรงข้ามกันต้องจัดเข้าหากัน จัดเข้าหากัน สีดน้ำใส่มันแล้วมันจัดยาก แต่ว่ามันหังบ่แตก คันถืกน้ำ มันจัดยาก มันบ่อยากแล่นเข้า มันฝืด นี่ จุดดาวเนี่ย มันเป็นแบบนี้เนี่ย ไม้ตอกทุกเส้นต้องมารวมกันอยู่ที่จุดดาวนี่ มันเข้า บัดนี้เฮาก็จัดรอบนอกบัดนี้ เฮาจัดแบบนั้นแล้วเฮาก็มาจัดรอบเข้าไป จัดเข้าให้มันได้หลายที่สุด นี่ จัดเข้ามา จัดเบิ่งว่ามันได้หรือบ่ได้ มันยังบ่ทันได้ ตอกมันบ่เสมอกันนี่ บ่อีหลีมันบ่ได้เด้ จัดมันบ่อยากเข้า เนี่ย มันยังบ่เข้าเลยนะ จัดทั้งหนึ่งเข้าทั้งหนึ่งเงื้องออก จัดทั้งหนึ่งเข้าทั้งหนึ่งเงื้องออก มันบ่ได้กัน จัดตัวนี้บ่เข้านี่ เห็นบ่นี่ สองเส้นนี่มันสิบ่เจอกัน มันบ่เข้า ถ้ามันบ่เข้า เฮาก็จัดทางในออก กึ๊บ นี่ จัดเส้นนี้เข้าไป มันบ่เข้า เฮาก็จัดเส้นนี้ออกมา แล้วเฮาก็จัดรอบบัดนี้ จึ๊บ นี่ จัดรอบ จึ๊บ มาสิ แล้วก็จัดทางนี้ออก จึ๊บ มานี่ จัดรอบออกมา กึ๊บ จัดทางนอกมันบ่เข้า เฮาต้องจัดทางในออกมา กึ๊บ อยู่ วิธีจัด คันผู้จัดบ่เป็นนี่สิจัดแต่ทางนอกเข้าตลอดนี่บ่ได้ บ่เข้าห่าง เฮาต้องจัดรอบไปจั่งซี้ วนไป ตราบใดมันยังบ่แจบ มันยังจัดได้อยู่ เฮาก็จัดไปเรื่อยๆ ชึบ นี่ จัดไป นี่ หม่องใดมันยังบ่แจบ มันยังมีช่อง มีรูอยู่ จัดไปเรื่อยๆ อ้อมไปเรื่อยๆ วนไป วิธีจัด คันผู้จัดบ่เป็นมันสิบ่เข้านี่ ทุกสามเหลี่ยม ทุกสามเหลี่ยมมันสิแจบ สิห่างหน่อย ถือว่าใกล้เคียง นี่มันสิเป็นจั่งซี้ คันเฮาจัดรอบมันสิเป็นแบบนี้ คันเฮาจัดเข้าเป็นไฟไฟมันนี่มันบ่เข้า มันก็สิห่างนี่ มันสิแจบมับเลยบัดนี้ วิธีจัดเป็นเคล็ดลับอย่างหนึ่ง เอา พอเฮาจัดได้จั่งซี้ปุ๊บ เฮาจัดได้แล้ว แต่ว่ามันยังบ่ทันถึงติบข้าวเฮา ติบข้าวเฮามันยังใหญ่ เฮาก็มาสาน นี่ ตรงนี้มันสิเกิดดาวขึ้นอีกตัวหนึ่งนะ มันเกิดอยู่หม่องนี้แล้วมันก็สิมาเกิดดาวอยู่นี่ ชิบ เฮาก็สอดเข้าไปเลยนะ สอดเข้าไปเลย สอดลอดเส้นนี้ จัดเข้ามา จัดเข้าเลยนะ พอเฮาจัดเข้ามาปุ๊บ เฮาก็เอาลอดตัวนี้เลยนี่ แยงตัวนี้ขึ้นแล้วก็ลอด กึบ กึบ ตัวนี้บ่ทันได้ มันต้องลอดตัวนี้บ่ได้ ต้องลอดเฉพาะตัวนี้ เออ นี่ ลอดตัวนี้ซะก่อน ชิบ บัดนี้มาลอดตัวนี้อีกบัดนี้ มาลอดตัวนี้อีกบัดนี้ จิบ ลอดตัวเก่านี่ล่ะนี่ แตกแล้วไม้ตอกก็เลย แตกไวๆ เปลี่ยนไม้ตอกใหม่ จิบ อ๋อ นี่ก็มาสานเส้นนี้ เก่า แบบเก่า ขึ้นมาที่ก็ได้ ข้ามสาม ลอดสาม จิบ นี่ จักเส้นละ อีกเส้นหนึ่ง นับเบิ่งบัดนี้มันได้จักเส้นละ หนึ่ง สอง สาม สี่ ห้า ยังอีกเส้นหนึ่ง ด้านนี้ ให้มันได้ข้างละสามเป็นหกเส้น นอกจากเฮาสิเบิ่ง จำเอาวิธีสาน เราต้องจำเอาลายมันนำเด้อพี่น้อง มันจั่งค่อยสิเข้าใจ มันต้องจำเอาลายมันนำ ลายมันต้องลงตัว คันลายมันเข้ากัน มันลงตัว แสดงว่ามันถืก บางเทื่อนี่ เฮาสานไปนี่ เฮาจำวิธีสานอย่างเดียว บ่เบิ่งลายมันก็บ่ถืกเด้อ เฮาต้องเบิ่งลายมันนำ นี่ ครบแล้วเนี่ย หนึ่ง สอง สาม สี่ ห้า หก นี่ ข้างนี้ก็ นี่ สมมุติเฮาสานครบแล้ว สานใส่ข้างละสามเส้น เออ หกเส้น สานรอบนี้หกเส้น ข้างละเส้น นี่ บัดทีนี้เฮาก็เบิดหม่องสาน เฮาก็มาปิ้น ปิ้นมา ปิ้นมามันก็สิมีหม่องขัด ขัดไว้ ตัวนี้ก็ขัด มันมีหม่องขัด เฮาก็ต้องขัด นี่ ตัวนี้ก็ขัด ไปเรื่อยๆ คันตราบใดยังมีหม่องขัดอยู่ก็ไปเรื่อยๆ เอาเดี๋ยวเบิ่งตัวมัน ตัวเฮาสิขัด เบิ่งไปจนรอบ มันรอบแล้ว มันเบิดหม่องขัดแล้ว เฮาก็มาปิ้นด้านนั้นขึ้น ปิ้นด้านเก่าเฮาขึ้น มันก็สิมีหม่องขัดอีกตัวหนึ่ง นี่ มันสิมีหม่องขัดอีกตัวหนึ่ง เฮาก็มาขัด ครบ บัดนี้ เบิดหม่องขัด เบิดหม่องขัดแล้ว เฮาก็เข้ามาใส่ ยังบ่ได้ ยังสานต่ออีก เฮาสิสานต่ออีกข้างละเส้น ไป สอง สาม สี่ ห้า หก สานต่อไปอีกข้างละเส้น เป็นหกเส้น หกเส้น เฮาก็มาสานบัดนี้ ยิ่งหลายเส้นยิ่งจัดเข้ายากเด้อพี่น้อง บัดนี้มันหลายเส้น นี่ ข้ามสามลอดสาม ทีแรกๆ นี่มันบ่ทันนั่น มันสิบ่ฮู้จักว่าข้ามสามนี่ มันสิข้ามสองซะก่อน ก็มีเฮาเริ่มแรกๆ อ่ะ บัดนี้ รอบนี้มันสิลงโตละ ครับ ขัด นี่ นี่ ข้ามสามลอดสาม นี่ ข้ามสามเส้นเนี่ย สามเส้นเนี่ย อยู่ลุ่มเส้นหนึ่ง แล้วก็สองเส้นนี่เป็นข้ามสาม แล้วก็ลอดสาม ตัวนี้ก็ลอดสาม ตัวนี้ต้องเอาขึ้น นี่ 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 ข้ามสามลอดสามคือกัน จัดยากเข้าเด้อพี่น้อง มันสิจัดยากกว่าเก่าเด้ เพราะว่ามัน นี่ เส้นนี้ขัดไว้ปุ๊บ ตัวนี้มันสิบ่แล่นออก คันขัดตัวนี้ล่ะ แล้วตัวนี้ก็มาขัดให้มันเป็นสามเหลี่ยม ปึ๊บ ปัญหาคันมันตอกคดมันก็สิจัดบ่เข้า บางเทื่อตอกมันก็คด เวลาเฮาสาน ส่ำนี้ก็ใกล้เคียงอยู่ ได้อยู่ส่ำนี้ บ่ถือว่าห่าง ห่างบ่หลาย ห่างอยู่ นั่งห่างบ่หลาย ถือว่าโอเคอยู่ บางคนเฮ็ดยังเป็นไห้ บางคนเพิ่นว่าเพิ่นจัดบ่เข้า เพิ่นบ่เข้าใจวิธีจัดก็มี สานเป็นแต่ว่าหังจัดบ่เป็น จัดบ่เป็นมันสิบ่เข้า ไม้ตอกก็มีส่วนที่เฮ็ดให้จัดบ่เข้า ไม้ตอกแข็งบ่เสมอกัน ริมมันหนา ริมหนาก็สิจัดบ่เข้าคือกัน ไม้ตอกสานต้องเฮ็ดหนากลางบางขอบ ริมนี่ให้บาง ริมสองข้างนี่ให้บางไว้ ทางกลางหนาไว้จักหน่อย เพื่อว่ามันสิได้แข็ง คันบางเบิดมันบ่แข็ง มันเฮ็ดให้ตอกแตกง่าย หนากลางบางขอบ เพิ่นเอิ้น จึ๊บ นี่ ตัวนี้ก็ขาดอีก สานครบแล้ว จึ๊บ นี่ นี่ ออกมาก็ประมาณนี้ ปีนมาไฟนี่เราก็มาขัด ปีนขึ้นมาต้องมีหม่องขัด ต้องขัด จึ๊บ เอาปีนขึ้นมามันต้องมีหม่องขัด เราก็ขัดต่อ คันสมมุติว่ากระติบข้าวเราใหญ่ เราก็สานไปเรื่อยๆ ตอกเรามันยาว เราก็สานแบบเก่านี่ล่ะออกไปเรื่อยๆ คันติบใหญ่ เราก็เฮ็ดไม้ตอกตัวนี้ยาวไว้ ไม้ตอกสาน เราก็สานออกไป นี่ เราขัดแล้ว ครบเบิดนะ ครบเบิดนี่ ครบเบิด เราก็เอาติบข้าวเรามาลองเบิ่ง มาแทกเบิ่ง อู้ เหลือเฟือ พอแล้ว นี่ ถือว่าพอแล้ว อันพอแล้วเราก็สีดน้ำใส่ไว้ บ่ให้มันแล่นออก คันเราสีดใส่แต่ทีแรกมันจัดบ่เข้า สีดน้ำใส่ไว้ นี่มันก็อยู่ บัดนี้เราก็สิสานลายขัด ต่อไปเราก็สิสานลายขัดทางใน สำหรับคลิปนี้ก็ให้เบิ่งตอนสานตาแหลวห่อแบบสอด ลายตาแหลวห่อแบบสอด คลิปต่อไปก็สิต่อเนื่องไปเด้อพี่น้องเด้อ คลิปต่อไปสิเป็นจั่งใดก็ติดตามต่อไป คลิปนี้ก็สวัสดีครับ